텔레비투. 안녕하세요, 텔레비투입니다. 저의 열혈 애청자이신 응뚜기님께서 또 다른 키보드를 보내주셨습니다. 여기 5개의 인디케이터, 여기 3개의 인디케이터, 오리온 3입니다. 이렇게 위에서만 봐서는 오리온 2와 별로 구분이 잘 안 되는데 옆을 보시면 오리온 3구나 하실 거예요. 그쵸? 일단 위에서 봤을 때 일반적인 10키리스의 모습에 여기 윈도우 키 부분이 빠져 있죠. 그래서 이거를 10키리스 중에서도 윈키리스 사용된 키캡은 올드델 키캡입니다. 측면이 이렇게 생겼습니다. 여기 지금 아크릴 디퓨저가 있고요. 여기 보면 두 발의 LED가 뿜뿜하고 있죠. 그쵸? 이 키보드 자체적으로 가지고 있는 경사를 자체 경사라고 부르는데 커스텀 키보드들은 대부분 높이를 조절할 수 있는 다리, 발 있죠? 그 부분이 없습니다. 그래서 자체적으로 경사를 가지고 있느냐 없느냐가 굉장히 중요한 요소가 되는데, 그 중에서 얘는 자체 경사를 11도로 가지고 있어요. 11도나 되기 때문에 지금 제가 갖고 있는 이 부분이 굉장히 높습니다. 뒤에서 봤을 때 이렇게 좀 웅장한 모습이라고 해야 될까요? USB 케이블 꼽는 포트는 센터가 아니라 이 방향에 치우쳐 있고요. 깔끔하게 생겼습니다. 챔퍼가 들어가 있죠. 그 외에는 이게 LED가 비치는 투과 창이 뒷면까지 이어져 있다. 밑바닥을 볼까요? 밑바닥은 이렇게 생겼어요. 멋있게 생겼죠, 그쵸? 이 범퍼는 좀 특이한데, 이 범퍼는 에바폼 재질인 것 같은데 만져지는 부분이 유광으로 살짝 뭔가 코팅처럼 되어 있습니다. 그래서 좀 반짝반짝해요. 좀 반짝반짝, 굉장히 말랑말랑하고 푹신푹신하면서 이게 책상에 딱 붙었을 때 미끄러지지 않아요. 딱 내려놨을 때 키보드가 전혀 밀림이 없습니다. 이게 좀 살짝 취향을 탈 수도 있는 부분인 게, 저처럼 키보드를 이렇게 치다가 계속 조금씩 이렇게 움직이고자 하는 사람들이 있어요. 모르겠어요, 저만 그런 건지. 저처럼 까딱까딱 키보드를 계속 치면서 살짝 위치를 조정하고자 하는 사람들에게는 좀 불편한 요소가 될 수도 있습니다. 그리고 이 부분에는 사용자가 마음대로 무게추라고 하긴 좀 그렇고 장식 패널을 붙일 수가 있습니다. 그래서 응뚜기님께서는 짜잔, CFRP죠? 물론 이제 붙이진 않았어요. 이게 딱히 이제 양면 테이프라든지 그런 걸로 이제 고정을 하는 건데, 장식적인 효과 확실히 붙여놓으니까 엄청 멋있죠, 그쵸? 이 CFRP 무게추는 키보드랩의 루키밤 님께서 공제하신 플레이트고요. 맞춤처럼 딱 맞는 단차도 없고 그냥 깔끔하게 원래 구성품인 것처럼 잘 어울리는 모습입니다. 일단 이거 붙이시진 않았기 때문에 잠깐 떼놓고 다시 얘기하죠. 저희 기존에 옥타곤을 한번 리뷰한 적이 있었죠. 그때 옥타곤도 실버였는데 그때에 비하면 아노다이징의 이 샌딩 표면, 그레인 사이즈라 그러죠, 입자가 굉장히 고와졌어요. 그 옥타곤은 좀 거친 샌딩 표면, 남자다움이었다면 지금 이 오리온 3 같은 경우에는 이 샌딩 입자가 굉장히 곱고, 우리 영광금속 많이 이용하잖아요. 영광금속의 실버 반광 질감이랑 비슷합니다. 아노다이징 되게 고르게 되어 있고, 보시면은 여기 보면 다 이렇게 내부에 곱게 흠잡을 데 없는 챔퍼가 들어가 있어요. 고르게. 그리고 뾰족뾰족 이 부분은 동그랗게 처리하지 않는 것을 디자인으로 하신 것 같습니다. 자, 하여튼 이렇게 이 측면은 덕림 디자인의 전매 특허, 이걸 덕라인이라 그러죠. 손가락을 걸고 핸들링 할 수 있게끔 만들어 놓은 핑거홀 이라고들 부르던데, 하여튼 이 부분의 디자인이 굉장히 유려합니다. 오리온 2는 이게 반대로 이렇게 파여 있었다면, 지금 오리온 3는 거꾸로 되어 있는 게 차이점이다 라고 하더라고요. 오리온 2를 본 적이 없어 가지고 하여튼 그렇게 돼 있고, 그리고 또 여기서 우리가 주목할 만한 게 있다면, 이 상판이 하판보다 살짝 크게 디자인되어 있습니다. 그쵸? 왜 상판이 더 클까 라고 봤을 때 제가 생각해 본 이유 중에 하나는 이 아크릴 디퓨저 때문인 것 같아요. 이 아크릴 디퓨저라고 하는 것은 그 넓은 그냥 아크릴 판때기 있잖아요. 그쵸? 그걸 레이저 가공으로, 레이저 녹인다고 보면 되겠어요. 레이저 가공으로 이렇게 쓱 원하는 모양으로 따서 여기 이제 조립을 하게 되는 건데, 반면에 이 상판과 하판, 이 알루미늄 파트 부분은 우리가 CNC 가공으로 돌리잖아요. 그쵸? 그래서 공차를 컨트롤하는 게 좀 수월합니다. 반면에 이 아크릴 블럭 같은 경우에는 말씀드렸다시피 레이저 가공으로 하기 때문에 걔는 좀 공차가 커요. 공차가 크다는 얘기는 어떻게 만들면 작게 나올 수도 있고 어떻게 만들면 크게 나올 수도 있다는 거죠. 그리고 아크릴 판 자체가 그 두께가 그렇게 많이 고르지 않습니다.
애초에 이 판때기는 나올 때부터 두께가 별로 고른 판때기가 아니에요. 그러다 보니까 이쪽은 괜찮은데, 그죠? 이쪽 같은 경우는 이렇게 짤깍이는 소리 들리시죠? 마이크에 대고. 이쪽은 좀 유격이 있는 거예요. 이 아크릴 판재는 원래 두께의 편차가 조금 있어요. 그럼 이렇게 결과기는 부분은 어떻게 되느냐? 살짝 유격이 있는 거는 저희 같은 경우는 현장에서 보통 명암 같은 거 있죠? 명암이 되게 괜찮은 소재인데 명암 같은 것들을 이제 살짝 잘라서 끼워 넣습니다. 그리고 조립을 하게 되면 그런 유격, 그 유격으로 인해서 생기는 그런 잡소리라든지 이런 살짝 이 헐거움 같은 것들을 잡아낼 수가 있죠. 그리고 방금 말씀드린 것처럼 아크릴판은 알루미늄에 비해서 상대적으로 이 단차라든지 두께의 편차라든지 잡기 어렵기 때문에 상판과 하판의 단차가 없는 상황에서 이 아크릴판의 단차가 조금이라도 있으면 도드라져 보일 텐데 애초에 상판이 하판보다 훨씬 크기 때문에 단차가 이미 있는 상황에서 아크릴판의 이 단차가 조금 있는 것들은 쉽게 가려질 수가 있다. 눈에 띄지 않는다. 라는 부분에서 제가 볼 땐 상판을 조금 더 크게 키운 것이 아닌가 하는 생각입니다. 그리고 제 생각에는 상판을 키웠다기보다는 하판을 줄였다라고 보는 게 맞는 것 같은 게 보강판이 얹혀지는 그 고리 부분 있죠? 그 부분에 이 가공면이 이거 보면 살짝 뜯어져 있는 게 보입니다. 그쵸? 때문에 이거 설계를 해보신 분들은 아시겠지만 베젤이 굉장히 얇기 때문에 보강판을 걸 때 이것처럼 이렇게 아슬아슬한 두께로 살이 남아있게 되거든요. 이런 부분을 가리려면 상판의 베젤을 키워야 되는데 상판의 베젤을 키우면 오리온의 그 날렵한 디자인을 해치기 때문에 베젤을 키워서 하판을 같이 키워가지고 이 슬롯을 덮는 식으로 한 게 아니라 그냥 이 보강홀이 어차피 이게 뒤집어 놓으면 안 보이는 부분이니까 보강고리가 묻히는 이 자리를 노출시킨 것 같습니다. 어떻게 보면 디자인적으로 아쉬운 부분이라고 볼 수도 있겠지만 좀 더 미케니컬한 느낌? 좀 더 기계라는 느낌을 주고 있죠. 그쵸? 이 키캡은 이렇게 생겼어요. 굉장히 얇죠? 얇고 염료승화 방식으로 각인이 된 것 같고 그렇다면 PBT일 텐데 클릭한 클릭이고요. 예쁜 살구빛 혹은 구릿빛 보강판이 보이시죠? 그쵸? 이 보강판은 제가 보니까 기판이랑 같은 FR4 보강판을 사용하신 것 같아요. 이 알프스 스위치는요, 제가 지난번에도 한번 우리 이 알프스 백축, 요 클릭키를 한번 다뤄본 적이 있는데, 체리랑 가장 큰 차이점이 뭐냐면, 체리 축은 누를 때랑 뗄 때 모두 걸림이 느껴진다면, 알프스 축은 누를 때에만 걸림이 있고요, 뗄 때에는 걸림이 없이 그냥 쑥 올라오는 게 체리 축과 알프스 축의 가장 큰 차이점이라고 볼 수 있습니다. 이 한 가지 치면서, 이 우리 윈키리스 벨에 대해서 말씀드리고 싶은 부분이 하나가 있는데 우리는 보통 이 부분을 한영키로 두잖아요. 그쵸? 우리가 보통 윈키가 있는 탱키를 쓰면 벨이 이렇게 생겼단 말이죠. 그래서 한영키가 여기 있어요. 그래서 보면 엄지손가락으로 누를 때에는 요거 두 개 사이에 있는 여기 이 키를 살짝 손을 빼서 쳐줘야 되는데 그죠? 이렇게 쳐줘야 되는데 이 윈키리스 같은 경우에는 엄지손가락보다 이 약지 있죠? 약지로 탁 누르면 개인적인 의견으로는 한영 전환을 하는 경우에는 윈키리스가 더 편해요. 윈키보다. 윈키는 이거 오래 하면 손 아프거든요. 이쪽이. 자, 그럼 타건 영상 한번 보시도록 하겠습니다. 이 얇은 키캡에서 오는 그 살짝 바삭바삭거리는 그런 느낌이 있습니다. 찰컹찰컹 하는 그런 느낌이 아니라 쫑쫑쫑 하는 그런 소리죠. 예, 제 키보드 리뷰는 여기까지고요. 오리온 3를 보내주신 응뚜기님께 감사의 말씀을 드립니다. 그 남자의 컬렉션 여기까지예요. 안녕.